আম্মাই, তারপর আমার হড়িয়ে যদি হুনইন না নি, আমারে 100 খান হুনাইবা। আমি বাজার আনার লগে লগে আমি কিন্তু তুমারে আনিয়া দিয়া যাইমু, বারে বারে কইরাম। তারপর আমার হড়ির কানো দিও না, হি? আচ্ছা, আর গো মাই, এক কথা বারবার কইস না, কইলাম নু দেওয়া লাগতো নায়। দেখরায়নি, হি? হড়িয়ে কি জাত লম্বা লম্বা মাত মাতে। আর ফুয়ার বউয়ে বুঝি মাইনষর কাছ থাকি মাইগা মাইগা আটে না নি? আইজকে বুঝাইতাম গোলাপজান চাচিরে। ও চাচি, বাক্কা সময় অইলো, চাচারে দেখছি না, চাচা কই? আছইন নু ভাই কুনবায়, আছলা অনো, মনে কয় বারইয়া গেছইন। আইবা এমনে, খাওয়া দাওয়া করছইন না, আইয়া খাইতা। ও বেটি, তুমার জামাই কিতা সাপ্তাত আইন না মাসো আইন? না গো চাচি, তাইন তো মাসো একবার আইন। 27 তারিখে আইন আর 29 তারিখে যাইন গি। আর 31শে মাস অইলে তাইন 30 তারিখে যাইন। ইতা কি জাত হিসাব, বুঝলাম না। আইলে তো অন্তত 4-5 দিন থাকিয়া যাইতা। চাচি গো, হারা অফিসে তাইন একলা একজন মানুষ, একলা আতে সামলাইন। কোম্পানিয়ে এক্সট্রা মানুষও রাখে না। কয় কিতা, এখন বলে লস চলে তারার, অতার লাগি এক্সট্রা মানুষ রাখের না। ও আচ্ছা, বুঝছি, দুনিয়ার সব মানুষ অভাবো আছে। আচ্ছা হুনো গো মাই, ইগুন কিন্তু দিও না ফিরত, তুমার চাচায় দেখলে আবার আমি গাইল খাইমু। ও চাচি, ও কিতা কও? তার মানে কিতা তুমি চাচারে কইবায় না? না, না, কইতাম না, তুমি অগুন ঘুরিয়া নেও, ঘুরিয়া নেও, সে কেউ দেখিলে এবার তুমার হড়িয়ে দেখলে আমারে গালাগালি করবো আইয়া। আচ্ছা, তে যাই গি, পরে তুকানিত বারই যাইমু হড়ি। আচ্ছা গো। যাইও আমরা বাড়ি বায়। আচ্ছা, যাইমু নে। ঘুরিয়া নিও। আচ্ছা, নিছি ঘুরিয়া গো। ভাবি, ও ভাবি, ভাবি। কে গো? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। চাচি, ভাবি কই? ভাবি, বেটি তো কামো মাতাইয়া অঙ্কায় গেছইন গো বারইয়া। কেনে, কিতা দরকার? না, চাচি, আমার এক কাপ লবণ লাগবো। লবণ? জি অয়। হুনো গো মাই, এখান কথা কইয়া দেই তুমারে। আমি কেউর দুয়ারো কুন্তা লাগি যাই না, আর কেউ কুন্তা লাগি আইলেও আমি দেই না, বুঝছো নি? লবণ সবন আমি দিতাম পারতাম নায় তুমারে। ইয়া আল্লাহ চাচি, একটু বিপদো পড়িয়া আইছি রে গো চাচি। আমার ঘরো লবণ শেষ অই গেছে দেখিয়া। কেনে চাচি, আপনারার দরকার লাগলে আপনারা আমরার বাড়িত মানুষ পাঠাইন না নি, আমরা দেই না নি আপনারারে? এরে, চুপ, চুপ থাকিও কইয়া দিলাম। গোলাপজানর বদনাম বার করার চেষ্টা করবায় না। গোলাপজান কেউর বাড়িত যায় না, পেটো পাত্থর বান্ধিয়া পড়ি রইবো, এর বাদে মাইনষর বাড়িত যাইতো না। কিতা মাত মাতো, হে? মাততে মাততে দেখি সীমা ছাড়ি দেরায় তুমি। ইয়া আল্লাহ চাচি, ই কিতা কইন? আল্লাহ চাচি, হুনউক্কা, ইতা মাত ভুলি যাই, বুঝছইন নি? আমরা কেউর বাড়িত মাগাত যাই না, আমরার বাড়িত কেউ আইলে আমরা কুন্তা দেই না। ইতা লম্বা লম্বা মাত ছাড়ি দেও। এই বেটি, কিতা মাতস? কার লগে মাতস? হুশে মাতিস। গোলাপজানর বাড়িত আইছস তো, গোলাপজানর বাড়িত উবাইয়া মাত রে। ঠিকঠাক করিয়া মাতবে কইলাম, নাইলে কিন্তু খবর খারাপ অই যাইবো। ও চাচি, কার বাড়িত আইছি আর কার বাড়িত আইয়া কিতা মাতরাম, ইতা আমি বালা করি বুঝরাম। ও ভাবি, তুমি কিতার লাগি আইছো গো? দেখ সীমা, আমার ঘরো লবণ শেষ অই গেছে। অউ চাচির কাছে আইছলাম এক কাপ লবণর লাগি, কিন্তু তাইন যেতা হুনাই দিলা, অখন ও চাচি, কিতা মাতছো গো, হি? ভাবি লবণর লাগি আইছো, লবণ দিছো না, নানি? তুমার বৌমা কই? আমার বৌমা দিয়া তুমি কিতা করতায় গো মাইখান, হে? আমার বৌমা কাম কাজ আটাইয়া অবায় ফাঁকানিত গেছে। ফাঁকানিত নায় গো, ফাঁকানিত নায়। কাপ লইয়া মাগাত গেছে। তাও কার বাড়িত জানো নি? ও আমার জানু খালার বাড়িত, বুঝছো নি? এ বেটি, লাম্বা লাম্বা মাত মাতিস না। আমার ফুয়ার বউয়ে জিন্দেগানি কেউর দুয়ারো মাগাত গেছে না, আর যাইতোও নায়। কুনুদিন আমি পাঠাইতামও না। ও চাচি, না গেলে সীমা কিতা মিছা মাতে নি? অউ দেখছইন নি, আপনার ফুয়ার বউ ঠিকউ গেছে, আর আমি আইলাম, আপনে দিলা না। হুনো গো মাই, এ ফুরির কথা কইয়া লাভ নাই। এ ফুরি অইলো তুতা খারাপ, বুঝছো নি? বালা মানষর দেখিয়া গেলেও বুরাখান আস্তা এলাকা। ও চাচি, হুনো, সীমা যেখান দেখে অখান কয়, নিজর চউখ দিয়া দেখিয়া আইছি, জানু খালায় কাপর মাঝে মরিচ ডালরা চামুচ দিয়া। কিতা? কাপর মাঝে মরিচ ডালের, হি? যুদি গো ফুরি এ কথা হাছা অইতো নায়, বুঝছস নি? তে তোর বাপ ভাইরেও আমি চিনি। তোরে ঠেং ভাঙ্গিয়া ঘরো বওয়ানির ব্যবস্থা আমার জানা আছে। হাছা অইতো না কেনে গো চাচি? আপনার ফুয়ার বউ তো আমার বাড়িতও যায়, মাঝে মাঝে লবণ আনাত যায়, চিনি আনাত যায়, মরিচ আনাত যায়, তে তাই কিতা মিছা মাতবো নি? ও পাইছো নি গো মাই খবর, হি? সীমায় কুনু সময় মিছা মাতে না, যেখান দেখে অখান কয়। এ বেটি, তুমরা ইতা কিতা মাতো বে, হে? তুমরা তো দেখরাম আমি গোলাপজানর মাথা নষ্ট করি ফালাই দিবায়। ও চাচি, মাথা নষ্ট অইতো কিতা? যেখান হাছা অখান কইলাম। হুনো গো মাই, অত দাপ্পার দাপ্পার মাত মাতিও না, গর্দনার পানি অখান নামাও। তুমি তাইন মাইগা খাও, আর মাইনষে আইয়ারলে কও, আমরা কেউরটাইন মাগাতো যাই না, কেউরে দেই না। ইতা কইরো না, মাইগা তো খাইরায়, আবার লাম্বা লাম্বা মাতরায়। ওরে বাবা রে বাবা, দেখরায় নি মাই গো, তোর লাখান ফুরিন গো মাই গাউর ভিতরে আর এগু নাই। ওই যে গো মাই, আমি যাইরাম গিয়া, হাছা কথা কইলে তো। যারে লইয়া সারা জীবন আমি কাটাইতাম, তারে তো চিনলাম না, জানলাম না, বুঝলাম না, আমার চয়েস লাগলো না, তারে লইয়া কাটাইতাম অখন না। তুমি ইতা কিতা মাতো বেবাটর লাগা? আমরা তো রে বইন, বাপে ঠিক করছইন, আমরা তো আর বাছছিও না, তুকাইছিও না, যেনো দিছইন অনো আইছি। তুমি জানো বাছছো না, এর লাগি তুমার লাখান আমিও বাছতাম অইবো না, না কিতা? আর তুমি বাছতায়, কিতা বাছতায়? আমরার ঘর এখান দেখছো নি? কুনু দামান্দ আইলে বাড়ি থাকি ফিরিয়া যাইবোগি, ভাঙ্গা ঘর এখান। আর অত তো বাছিয়া লাভ নাই। আব্বায় যেখান করছইন, বালার লাগি করছইন তুমার। হুনো, আমার ঘর ভাঙ্গা থাকউক ধন না পাকা থাকউক ধন, অততা তুকাইবার দরকার নাই। আমার কপালো যা আছে তা, তার বাদে আমি বাঁচতাম অইবো। আর হুনো চাই, তুমি আমার মাথা চাত বইছো, না জিদ মিটাইত বইছো? একবারে চুল টাইন্না শেষ করিলারায়। অউ যে এক কথা কইলে ছোট আফা, তুমার লগে আমার জিদ নি, আমি জিদ মিটাইতাম? কত বড় মাগি অইতে পারে? নিজে যাইতো নায়, কিন্তু ফুয়ার বউরে পাঠাইবো। কিতা অইছে? কিতা আবার অইতো, হি? কিতা অইছে না অখান কও? খালি লম্বা লম্বা মাত, বড় বড় মাত। আর ফুয়ার বউরে মাইনষর ঘরো পাঠাইতো। হে সময় শরম করে না, হে সময় মানও ধরে না, সম্মানও ধরে না। কার কথা বেটি চিল্লারে? আর কার কথা কইতাম, হি? অউ গোলাপজান চাচির কথা কইরাম। তানর বৌমা যে চুমকি, এইন যাইবাগি এন ঘরো, হেন ঘরো, অতা আনাত, হতা আনাত। আর বড় বড় মাত দিবা কিতা চাচিয়ে? কইবা, "আমরা কেউর ঘরো যাইও না, কেউরতা আনিও না।" ও কিতা কস গো সীমা? আমি তো কুনুদিন দেখলাম না চুমকি ভাবিরে কেউর বাড়ি কুন্তা নেওয়াত। আমরার বাড়ি তো জীবনেও আইছে না। আন্তাজি কর শুনা, খাইয়া দাইয়া কাম নাই। মানষর গিত লগো লইয়া লইয়া আটিরি। হ্যাঁ, ও হুনলে নি তোর ভাবির মাত? ভাবি তো ঠিক কথা কইছইন, আমরার ঘরো তো কুনু সময় কুন্তার লাগি আইছইন না গো বইন। এ মাইলে নরি, আইজ আইছে না কাইল আইবো বে। আইতে কিতা তোর সময় লাগে নি, হি? তানর বাড়ির আগে অইছে গিয়া জানু খালার বাড়ি। এর লাগি জানু খালার বাড়িত বেশি যাইন। আর নাইলে যায় ফিরোজা ভাবির বাড়ি। এ, ফিরোজা ভাবির কিতা অইছে জানোস নি? বেটি গেছে তানর শাশুড়ির কাছে একটু লবণর লাগি। বেটিরে যা বেইজ্জত করি দিলো, বাদে আজকে আমিও তানর গর্দনার পানি নামাইয়া দিয়াইছি। বড় বড় খালি মাত। আমি গাঁও গাঁও আটি না, মাইনষর বাড়িত যাই না, ইতা জানিও না। তোর গেছে খুললো খবর আছে। ও ফিরসাব নি গো, যে ফিরসাব অইছস তুই, হি, আমি তো হকল খবরও জানি, আমার মুখ ছুটাইস না। তোর গো বইন খাইয়া দাইয়া কাম নাই। অখন আর কিচ্ছু তুকাইয়া পাইরে না, অখন আমার নন্দর লগে আইয়া লাগাই দিছত না নি? তোর মুখখানটা বন্ধ কর রে গো। এমনে ছোট আফারে আজকে দেখা যাইরা। যুদি মানষে এইলা মুটা গলা হুনে তো হুনবো, বুঝবো মনে হয় আমার নন্দে চিল্লার। আমামি করিও না, আমামি করিও না। আমি তো অবাইদি চুপচাপ যাইরাম গি, আমি আমার মাতিয়া আটকাইলা কিতা লাগি? আটকাইলে জবরা তো 10 কথা হুনবা। আর তুমার ননদর বিয়া ঠিক অউক, দেখা তাও, তাতে আমার কিতা যায় আর? ও ভাবি, ইগু কার লগে মাতরা, হি? ওই দেখো, ওই দেখো, বেটি আর ওই দেখো, ওই দেখো, চউখর সামনে দিয়া আর। ও ভাই সাব, কিলা চুরর লাখান আটিয়া যায়। ও ভাবি, ও ভাই দিয়া, ও ভাই দিয়া, হুনিয়া যাও। ওই দিয়া। সব দেখি একখানো। ভালা আছইন তুমি তাইন? ওই, ভালা আছি। খুব ভালা আছি। কই গেছলা ইবায়দি? ও, না, ঘরো কাম কাজ শেষ। ও গেছলাম একটু জানু চাচিরে দেখাত। কই বয়স্ক মানুষ একলা বাড়িত থাকইন, ও বাড়িত একলা আটাত গেছলাম আর কি। ও চুমকি ভাবি, দেখাত গেছলা না নি জানু খালারে? শরীরখান ভালা আছে নি তার? ওই, ভালা আছে। অখন দেখরায় নি কিলা লেলাইয়া মাতে, আর অত সময় বেটির বদনাম গাইছে। ও ভাবি, কুনানো গেছলা? তুমি বুলে মানষর বাড়ি মাগাত যাওগি, অত তাই আমরার টাইন লাগার। আশ্চর্য, আমি নু লাগাইতাম কিতা হি? লাগাইতাম কিতার লাগি? আমি কিতা কেউর খাই না কেউর ফিন্দি যে আমি লাগালাগি করতাম? হাছা কথা কইছি। ও ভাবি, তুমি গেছো না নি গো জানু খালার ঘরো মরিচ আনাত হি? ও দেখো তুমার আঁচলর তলে, ও দেখো আঁচলর তলে কিতা? আমি মিছা মাতি না। ছি, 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 সীমা, ইতা কিতা গো? আমি না এক ঝুড়ি মরিচ আনছি, তুই দেখিলিছস? অতার লাগি কিতা গাঁওত আটিয়া আটিয়া কিতা তুই মাইনষর ঘরে ঘরে কইতে নি? ইতা আবার কুন খাইছলত গো শুনা হি? একজনর ঘরো ফুরাইলে আরকজনে আনবো, অকটাও তো স্বাভাবিক। গাঁওর নিয়মও তো অকটা। অতার লাগি কিতা তুর কিতা খাইয়া দাইয়া কুনু কাম নাই নি? তুই এর হের কথা গিয়া এর হের ঘরো গিয়া কস। ই কথা কিতা আমি সাদে কই নি হি? তুমার শাশুড়িয়ে যে বড় বড় গফ দে, এর ঘরো যাইন না, হের ঘরো যাইন না। আর ফুয়ার বউয়ে চুরর লাখান এর ঘর হের ঘর থাকি জিনিস আইন্না রান্দিয়া বাড়িয়া খাওয়ায়। ইতা তো হরিয়া কইতে পারইন না, পাইন আর খাইলাইন। এখন আমি গাড়র তেল নামাই আইছি তুমার শাশুড়ি, আর তুমারে এখন দেখাই দিরাম। এরে হুনো, মাইগা খাও বালা কথা, এর লাগি চুরর লাখান খাইও না, মাইনষে কিতা কয়? ছি। ছি, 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 আমার কইতেও শরম লাগের কিতা জানোস নি? তোর ও অতা বদলা খাইছলতর কারণে না নি তোর বিয়া অর না। তুই এনর কথা হেনো, হেনর কথা হেনো। দুই দিন পরে তো তুই মাইনষর ঘরো যাইবে। ঠেকা চলে কিতা কেউর ঘর থাকি আনতে না নি? না, না, না খাইয়া ইয়ে কই লাম্বাইয়া থাকবে। এরে হুনো, আমরা আনি আর না আনি, আমরা বড় বড় গফ দেই না। এর ঘর থাকি আনি না, হের ঘর থাকি আনিয়া খাই না। আমরা যুদি লাগে, আমরা গিয়া আনি, আমরা ইখান বড় গলায় কই। বইন, সুফাখান বন্ধ কর। আমার বিয়া শাদী অইবো কি না, ইটা অইছে আমার বাপর মাথা বেদনা, আমার ভাইর মাথা বেদনা। তুমার তো মাথা বেদনা কিতা লাগি? সীমায় বিয়া বইতো না, সীমায় বিয়া বইতো না, সীমায় বিয়া বইতো না। তোর মাথা বেদনা কেন লাগছে গো বইন? তুই ও ঘরর কথা ও ঘরো লাগাস। দেখছো নি ভাবি? দেখছো নি? আচ্ছা, অত বড় ডেং না মারতে পুরি হইছে। আমার তো এক জিনিস লাগলে আমি তুমার গেছে যাই। আচ্ছা ভাবি, তুমি তো জানো তুমার ভাই বাড়িত না। ওয়াই, সমস্যা অইছে না অইছে না, ইটা তুমার হুনার দরকার নাই। লুকালুকি চাপাচাপি করিও না, এতে আমার বউ নষ্ট অইবো। আইছে নি না আইছে না, অখান কও। না, আইছে না, ইয়ে, মানে, ওই আইছে তো কিতা অইছে? হুনো বুয়াই, হাছা কথাখান কইও, বুঝছো নি? কিতার লাগি আইছিল আমার বউ অনো? ইয়া আল্লাহ মাবুদ, ইলা মাতো কেনে? কিতার লাগি আইতো? এমনেউ আইছিল। বেটিয়ে কইলো ঘরো কাম কাজ আটাইলিছে, অউ আটি আটি অবায়দি আইলো। এখানে কুনু সমস্যা অইছে নি? বুয়াই, তুমি কিন্তু অখনো হাছা মাতরায় না, তুমার চেহারায় কয়। তুমি কিতা চাইরায় নি আস্তা গাউয়ে মাইর করিয়া মরতা, হে? আল্লাহ মাবুদ, আমি কুন বিপদো পড়লাম? ও বইন, তুমি ইলা মাতরায় কেনে? আর কেনে বা আমি আস্তা গাউয়ে মাইর লাগাইতাম? অইছে কিতা, সমস্যা কিতা? আমারে কও না কেনে ভাঙ্গিয়া? আমি ভাঙ্গিয়া কিতা কইতাম, হি? তুমি ভাঙ্গিয়া কও, আমার বউ কিতার লাগি অনো আইছিল? গুসা করছে, একটা কথা কই, ঠান্ডা মাথায় বুঝিস। মনো কর ফুয়ায় বাজার করে আস্তা মাসর, কিন্তু আস্তা মাস তো বেটিয়ে নিতো পারে না, এখন আর মানে টানাটানি চলি যায় না নি। অউ কুন্তার লাগি, মানে মরচার লাগি আইছে। আর কুনটার লাগি নায় গো? ও, তে তো বুঝছি। মাইনষে যেতা মাতের, এতা তো সম্পূর্ণ হাছা, হি? আচ্ছা, গাঁও ঢুল পিটাই লাইছে মাইনষে। বেটি কিতার লাগি আইছে মাইনষে জানে, আমি জানি না। মানে? মানে কিতা তুমি বুঝো না নি? মরিচ এক জরা যদি দিলায়, তে আচ্ছা গাঁও ঢুল পিটাইয়া খবর দিলায় কেনে? ইয়াল্লা, ইয়াল্লা, আল্লার দোয়াই, খোদার দোয়াই গো বইন। আমি খালি বেটিরে মরিচ দি খালি ঘরখানো গেছি, আর কুনুবায় গেছি না। ইতা কিতা মাতরায় তুমি? আমি কুনতা বুঝরাম না। তুমি যদি ঘর থাকি বারাইছো না, তে আস্তা গাঁও খবর দিল কে, হি? হুনো বুয়াই, একটা কথা কই, আমার মান সম্মান যদি টিকে না, তে তুমিতাইনও মান সম্মান লইয়া চলতায় পারতায় নায়। আমি কেউর দুয়ারো যাই না, আর কেউর দুয়ারো যাইতামও চাই না। আমার যদি কেউ মানহানি করে না নি, তে কিন্তু মান সম্মান ইজ্জতে কেউ রইতো নায়। আমি কিন্তু গোলাপজান কথাটা পরিষ্কার কইয়া দিয়া গেলাম। ও বইন গোলাপজান, এতটা আস্তে মাতো। আর হুনো একটা কথা, ইলা অহংকার করি মাতিও না, পারে না, আল্লাহ নারাজ অই যাইবা। আল্লায় কারে কুন দরজাত কুন সময় নেইন, কারণ আল্লাহ ছাড়া কেউ কইতো পারতা নায়। তার মানে কিতা? তুমি কিতা ধরম দেখিলাইলায় নি? আমার ফুয়ার বউ যে তুমার দরজাত আইছে মরিচ এক জরার লাগিয়া। ইয়া আল্লাহ রে গো বইন, তোর আল্লাহর দোয়াই আস্তে মাত। ই দেখা যায় ভালা মাততা পারি না, বুরাও মাততা পারি না, যেলাখান চিল্লাইয়া মাতরে। যুদিন তোর ভাই হুনে, আমারে এ ঘরো নিয়া বেইজ্জত করিলাইবা। অইছে বুয়াই, আর সাহা সাজিও না। আস্তা গাউয়ে হুনিলাইছে, অখন আর আস্তে মাতার সময় রইছে নি, হ্যাঁ? ই আস্তা গাউয়ে কইলো কে? কইলোটা কে, ইটা তুমি ভালা করি জানো, বুঝছো নি? উপরে দিয়া পানি ঢালরায়, তলে দিয়া গাছ কাটরায়, আমি বুঝলাম না নি কেন? ও বইন, তুমার যুদি মনে কয় আমি কইছি, উপরে আল্লাহ একজন আছইন, তাইন আমার বিচার করবা নে। আল্লায় তো বিচার করবা, আল্লার সময় আইলে হি। অখন যে আমার মান সম্মান মারি ফালাই দিলায় তুমি একবারে, ইখান কে দেখিয়া দিতো? ইয়াল্লা, ইয়াল্লা, মরিচ এক জরা দিয়া পাপ করলাম নি? যুদিন খবর পাই কুন শয়তানর বাইচ্চা ই খবরখান পৌঁছাইছে, তে দেখবায় আমি সারা গাঁওর মানষর কানো দলা করি বিচার বওয়াইমু। ও, তার মানে কিতা চাইরায়? আবার মানুষ দিয়া আমার গালো জুতা মারাইতায়। হুনো, গোলাপজানর মান সম্মান মারা অত সুজা নায়। আল্লাহ একজন উপরে আছইন, বুঝছো নি? রাখে আল্লাহ, মারে কে? ও বইন, তোর আল্লার দোয়াই, খোদার দোয়াই লাগার গো বইন, মাথাখান ঠান্ডা কর। আর বউমারে কুন্তা কইস না। বেটি কুন্তা বিপদো পড়ি আমার গেছে তার মরচর লাগি আইছে। অইছে বুয়াই, অইছে, ভিতরে মারিয়া সোনা বন্ধু বেজার অইও না, বুঝছো নি? বাঁশ তো আমার হারাইছো, আর অখন আমারে মাইজা কুনু লাভ নাই, আমি যা বুঝার বুঝিলাইছি, নাহলে মাত মারিয়া লাভ নাই। ও ভাবি, আপনে যে আমরার বাড়ি ইতা ইতা আনাত যাইন, আপনার শাশুড়িরে কইন না নি আপনে? না গো ভাবি, আমি আমার হরিরে কই না, তুমার তান বাড়িত থাকি যে ইতা ইতা মাঝে মাঝে আনা যায়। ও ভাবি, আমারে মাফ করি দিও রে গো। তুমি তো ভালা করি জানো, আমার হরি যে বেজাত কুজাত, যদি হুনইন যে আমি এর হের বাড়িত থাকি ইতা ইতা আনাত গেছি, আমার গুষ্টি উদ্ধার করি দিবা। ও, তাইলে তো চাচির কুনু দোষ নাই ভাবি, সব দোষ তো তুমার মধ্যে। ও ভাবি, কিতা করতাম কও চাই? তুমার ভাইয়ে মাসর বাজার করিয়া দিন ঠিক আছে, কিন্তু 24-25 দিনর মাথাত নানি বাজার ফুরাই যায়। আর আমার হরিরে যদি কওয়া যায়, 101 মাত হুনাইন। অতা লাগি নানি এর হের কাছ থাকি আনিয়া অউ বাকি যে কদিন রয় অগুন চালাই। তুমার ভাইয়ে আইনা বাজার দেওয়ার লগে লগে তো আমি দেখো তো, যা আনি তা আবার নিয়া ফিরত দিলাই। কিন্তু আমার হরিরে হুনাই না, খালি ডরে। মান সম্মান জাগাত রাখইন না তাইন। অইছে ভাবি, আর কওয়া লাগতো না। চাচি যেখান কইছে ঠিকউ কইছে যে মান সম্মান আপনে ডুবাইরা। অখন যেবলা যেতা লাগে আপনে হের হের বাড়িত যাইবা না আনার লাগি। সবতা আপনার শাশুড়িরে কইবা যে অখান ফুরাই গেছে, অখান ফুরাই গেছে, তাইন আনিয়া দিবা আপনারে। হ্যাঁ, তাইন নি? আমার হরি আনিয়া দিবা? আর মানুষ পাইছো না গো বইন। 25 দিনর মাথাত বা 26 দিনর মাথাত যদি আমার হরিরে কই কিচ্ছু ফুরাই গেছে, আমার হরি কিতা কইন জানো নি? আমি বলে বেবরকতি। পয়লা পয়লা তো অউ অবস্থা অইছিল, অতার লাগি অখন আর ডরাইয়া কই না। কইন কিতা আমার বলে আতো বলে আয় বরকত কিচ্ছু নাই, অতার লাগি বলে জিনিস ফুরাই যায় মাস ফুরাইবার আগে। কিতা করমু গো বইন, মান সম্মানর ডরে নানি, অউ যে কদিন রয় এর হের বাড়ি থাকি খুঁজিয়া আনিয়া নানি, খালি কুনু রকম টানিয়া টুনিয়া চালাইলাই। পরে তুমার ভাইয়ে দেওয়ার লগে লগে আবার ফিরত দিলাই বইন। ভাবি, আপনে যার লাগি কররা আর যে সংসারর লাগি কররা, তারা তো ইখান বুঝের না। গেছলাম এক কাপ লবণর লাগি, আপনার শাশুড়ি আমার 14 গুষ্টি উদ্ধার করি দিলাইছে। ইয়াল্লা, ও কিতা কইন? ও, রাগ করেন না, বয়স্ক মানুষ তো। আই, ঘরো লবণ আছে, আমি আপনার লবণ আর লাগতো না ভাবি, যা অইছে অইছে, আর লবণর দরকার নাই। লবণ ছাড়াও ভাত খাইতে রাজি আছি, তাও আপনার শাশুড়ি ইতা হুনাত আমি নাই। ও ভাবি, শুনা না, ভাবি। না, না ভাবি, আর লাগতো না। এসরি লবণ দিলাইলে কিতা অইলো রে? আমি কিছু দরকার পড়লো বেচারির বাড়িত যাই, বেচারি কত সুন্দর না মাতিয়াও দিলায়, এক জিনিস থাকলে অন থাকিও দিলায়। আম্মা ও বেগম না করলেও তো পারতায়। লাগাইয়া তো আইছি, বুঝরা না নি গো মাই, অহংকার ভাঙ্গি লাইছি, ভাঙ্গিয়া চুরমার। কিতা লাগাইছত বুঝলাম না আমি, আর কিতা বেটির অহংকার ভাঙছত? কেনে বেটি কুতার লগে লাগরে? কেনে লাগাইতাম না খালা, হি? বেটির কি জাত অহংকার, বাপ রে বাপ। বেটিয়ে কেউর ঘরো মাগাত যায় না, বেটিয়ে কেউরে কিছু দেয় না। এখন বেটির ফুয়ার বউয়ে আয় তুমার ঘরো মাগাত। ইখান যে আমি সীমায় চউখে দেখিলাইছি, আমি যদি না কই, তে কিতা অইবো নি? তুমি মনো করো, দিছি আজকে কইয়া, মনো অয় ফুয়ার বউরে চুলো ধরিয়া ফিটানি ফিটাইবো। ইন্না লিল্লাহ, ই কিতা কস? তার মানে তুই মাইরটা লাগাই দিছত না নি? ডাকাতির কন্ট্রোলর গটি অইলে তুই। বেটিয়ে জানোস নি, কি জাতর বেইজ্জত করা করিয়া গেছে আমারে। ও, সোনার চান্দে খবর পাইলিছইন নি? গর্দনার পানি নামছে নি? আইছইন নি তুমার লগে মাইর করতা? কি জাত বড়াই বড়াই করতা? ঘররতা, আমি কেউর ঘররতা আনি না, আমি কেউর ঘরো যাই না। এখন কে যায়, হি? তলে তলে সবতা অয়, আমরা কইলেও তেল নাই, না নি? আচ্ছা সীমা, ক চাইন, ওই দিন তারা হরি বউর মাঝে মাইট্টা লাগাইলে, ই কামখান তুই ঠিক করছত নি? কেনে ঠিক করতাম না? তাইন যে খুজি খুজি খাইন আস্তা দুনিয়ার মানষে জানো। ইখান নানি জানাইলো না অনে, তলে তলে অউ কামটা করলো নে, খুজি খুজি মানষর কাছ থাকি খাইলো নে, কেউ কইতে পারলো না অনে। এখন আমি সীমা ঢুল পিটাই দিছি। ছি, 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 সীমা, তুই কামখান কিলা করলে আর কিলা ই মাইট্টা লাগাইলে? আমি তো আমার বাড়ির কান্দার কাছে তোরে দেখলাম না। কে তোরে খবরটা পৌঁছাইলো? আমারে কেউ খবর কইছে না গো খালা, আমি আমার নিজ চউখে দেখছি, বুঝছো নি? তুমি যে বেটির কাপর মাঝে মরিচ ঢালরায়, এরে, শর্ট চলের আর আমি অ্যাকশন লাগাই দিছি। দেখরায় নি হালত। আচ্ছা, দেখছত বালা কথা। ও সীমা, ইখান থাকি হিনো লাগাইবার দরকার আছিল কিতা? কেনে লাগাইতাম না গো খালা, তুমি কও হি? বেটির গর্দনার পানিখান নামো, এর লাগিউ নানি দিছি। মাই গো মাই, মাইনষর ঘরো যাই না, মাইনষরতা খাই না, এখন কে খায়? ও গুলামর ফুড়ি, বেটি কিতা আইছিল নি? বেটির ফুয়ার বউ লুকাইয়া আইছিল, এবলা মরছর লাগি। কেনে তুই মাইট্টা লাগাইলে? আচ্ছা, হুন চাই, তুই কিতা পরর ঘরো যাইতে নায়, যে মাইনষর ঘরে ঘরে গিয়া মাইর লাগাইরে? পরর ঘরো গেলে যাইমু, না যাইলে নাই। আমি হাছা কথা কইয়া যদি মরি যাই, মরি যাইমু। হাছা কথা কইতে আবার ডর কিতা গো মাই? হি, আমারে অখানতা বুঝাও চাইন না। তুমি তাইন আমারে দেখতে পারো না দুই চউখে, ইখান আমি বালা করি জানি। আচ্ছা, হুন, তুই কিতা পরর ঘরো যাইতে নায়? ও বা, হুন, তুই কিতা পরর ঘরো যাইতে নায়? নিজর পরর বেটিরে মাইর খাবাইরে। পরর ঘরো যাওয়া কিতা জরুরি নি গো মাই? ইখান তো আমি হাছা মাত মাতলাম। আমি ইনো অন্যায়টা কিতা করলাম, আমারে অখান কও। তুই কিতা সারা জীবন বাপর ঘরো কাটাই দিবে নি? আমার বাপর তো কুন্তা যার না, তে তোমার তান অত সমস্যা কিতা? আমারে অখান বুঝাও। আমি আইলাম গোলাপজান চাচির কথা কইতাম, তুমি লাগাই দিলা এখন আমার বিয়া লইয়া, আমার বিয়া লইয়া তোমার তান তো মাথা বেদনা কেনে? হুন সীমা, তুই যার লাগি গাত খুদরে, অউ গাতো পড়িয়া তুই একদিন মরবে। মনো রাখিস, তুই একদিন হউর পাইবে, হরি পাইবে, জামাই পাইবে। পাইলে পাইমু, না পাইলে নাই, ইতা লইয়া সীমায় চিন্তা করে না। অতা চিন্তা করিয়া রাত্রের ঘুম হারাম করতাম আর দিনের খানি বাদ দিতাম, ইতার দরকার নাই। তুমি তাইন সবাই ঠিক অই যাও, তুমরা তান তো ভিতরে এখান আর বাইরে আর এখান, ইতা কিতার লাগি, হি? এর ঘরো যাই না, হের ঘরো খাই না, ঠিক তো সীমার চউখো সবতা পড়ে। সীমা, কিতা কইলি তুই? বালা করছস। মনো রাখিস, আস্তা গাঁওর পঞ্চায়েত দলা করি তোর নামে বিচার বইমু। আর অখান কইমু যে কেনে তুই মানষর বাড়ি বাড়ি যাস আর মানষর ঘরে ঘরে মাইর লাগাইয়া থস। বিচার জমাইতাম, জমাও, জমাও, ইতা সীমা ডরায় না। হুনো গো মাই, যদি বিচার জমাও নানি, সীমার পেট নানি ঢুল অই রইছে। আর বউততা পেটর ভিতরে হজম করি রাখছি, সব একলগে বারাই বার করমু। আর কার সংসার টিকবো, কার সংসার ভাঙবো, বাদে সীমারে দুষবায় না কেউ। হাছা নি, তুমার পেটো অলা কথা জমানি। কিতা কিতা আছে? আও খালারে কও হুনিয়া, খুলিয়া কও খালায় একটু হুনি। হুনতায় নি? কও, কও। কথার অভাব নাই গো মাই। আচ্ছা, কইলাও খালায় হুনি। মইনুদ্দিন, এক নাম্বারে শুরু করি। মইনুদ্দিন ভাইসাব, বিরাট বালা মানুষ, তান বউও কত বালা মানুষ, জানো নি? মইনুদ্দিন ভাই যেবলা কামো যাইন, তান বউয়ে আস্তা দিন ফোনে কার লগে মাতে, আমি সবতা কান পাতিয়া হুনছি। এরপরে মইনুদ্দিন ভাইয়ে যেন কামো যাইন, এন খালি কামো যাইন না, ইনো আরকজনর লগে তাইন লাগাইল, তান বউ একবার লাগাইল, তাইন আরেকবার লাগাইল। এরপরে আছে আরেকজন চুমকি ভাবি, তান জামাই থাকে কই বাইরে, আর তাইন ঘরর মাঝে কিতা করইন, ইতাও আমি জানি। তারপরে আছে সেলিনা ভাবি, মাই গো, যে এখান কোমর আছে, কোমর খান দুলাই দুলাই আটইন, তানর কাহিনী জানতায় নি, তানর আছে এখান কাহিনী, ইখানও আমি জানি। এরপরে আছে ফিরোজা ভাবি, ফিরোজা ভাবির জামাইয়ে আর এখান যে বিয়া করছে কেউ জানো নি, ইখান জানি আমি। এরপরে গো মাই তুমার কাহিনী, এরপরে আছে গিয়া ও যে আমরার রুবি আফা, রুবি আফার খবর জানো নি? বিয়া তো এখনো অইছে না, খালি সীমার বিয়া অয় না, সীমার, তাইর যে বিয়া অয় না, ইখান তো তুমি তাইন দেখো না, তাইরও তো বয়স কম অইছে না, তাইর কেনে অয় না? 50 জাগাত প্রেম পিরিতে, আমি তো ইতা করি না। তারপর অইছে দিদার ভাই, মাই গো মাই, চৌধুরী মিয়া, যে ফুলেছা বেগম অইয়া বউয়েও আটে, তাইনও আটইন। চরিত্র জানো নি? আল্লাহ, ইতা কইয়া আমি, তুমি তাইন খালি বিচারটা বওয়া, আমি খালি চিন্তা কররাম, মনে মনে কইরাম কুনদিন বিচার বওয়াইতায়, আর সীমার পেটো যা আছে সব একবারে ঢালি দিমু, হকলর সামনর কথা ঢালি দিমু। লা হাওলা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আজিম। তুমার পেটো অত কথা জমাইল না নি? আমিও যখন নিয়ত করিলাইছি তুমার অতা বাস করাইতাম, গাঁওর পঞ্চায়েত দলা করিয়া সবতা তুমার আমি বাস করাইমু, দেখতাম আমি। হাছা নি, আমার বাস করাইতায় নি? আমার বাস করানি দিয়ালে দেখো আবার নিজের আর বাস নি কুন বায় থাকি কুন বায় যায়। তুমারও কথা জানি গো মাই। এই, এই, এই শুকরা ফুড়ি, আমার কথা তুই কিতা জানোস গো? আমি বুড়া বেটি। বুড়ি তো এখন অইলায় গো মাই, কিন্তু বিয়ার আগে কটাইর লগে কিতা কিতা করছো, সব কাহিনী নু আমি জানি। ইতা নু ফাঁস করি দিমু। ও আচ্ছা, আচ্ছা, ও কথা নি। ইতা তো আমার জামাই সবতা জানইন। তাইন জানিয়াউ আমারে বিয়া করছইন। কুনু সমস্যা নাই, তুমি কইও। করবো না নি? তুমার কুনু খাল চামড়া আছে নি? তুমার তো কুনতার খাল চামড়া নাই। তুমি আস্তা কিতা কইলে? তোর অত বড় সাহস না নি? ওই, ওরে বাবা। আমি তোর হাবি গুষ্টির লগে বালা লাগছে, এর লাগি মনে করিস না, আমি তোরে ছাড়িয়া কথা কই দিমু। হকলর লগে লাগস, লাগস বালা কথা। আমার লগে লাগলে আমি তোরে ছাড়িয়া কথা কইতাম না, মনে রাখিস। দেখরায় নি বেটির কত বড় সাহস নি, আমার চুলর গুছিত ধরি লইছে। তুই সাহসর দেখছস কিতা, মাতে কিতা, বুঝলে নি? মাই ঘরর মাই, জুতাখান নামাইলাও কইছি। খালি খালা দেখিয়া, নাইলে আমিও কিন্তু চিনি। আর যদি কিচ্ছু করতে পারো, করিলাইও, বের করবে আমার। যাগি বাড়ি। বিয়ামলর বিয়ামল, হকল খানো বাটপারি করতে করতে, অনে বাটপারি করে, শয়তানর শয়তান কুনানোর। বেখাইছলতর বেত খাইছলত। মাতরা না হয় বেশি বাড়ি গেছে একবারে। মারে থইতে থইতে ঘরো আনিয়া ডিপা। ইয়াল্লা গো ভাবি, কিতা করো তুমি? ইয়াল্লা ভাবি, বালা নি? আর বালা। আসলে একটা বিপদো পড়িয়া আইছি ভাবি। কিতা গো ভাবি? আসলে ঘরো লবণ শেষ অই গেছে। গেছলাম চুমকি ভাবির বাড়ি এক কাপ লবণ আনার লাগি। তাইনর শাশুড়ি যেতা মন চায় অতা মাতিয়া দিছে। আচ্ছা ভাবি, আপনারার ঘরো আছে নি লবণ? লবণ তো আছে ভাবি, দিমু। আর মাতিয়া লাভ নাই। সীমায় যেতা অবস্থা করের, চুমকি ভাবির হড়ির যে ছেত্তা না, ইগিয়ে একখানে 10খান লাগায়। আর লবণর লাগি আইছে, লবণ এখন নিতায় না কেনে, যেতা লাগে অতা নিবায়। না করছি নি কুনুদিন? আমরা কিতা যাই না নি তুমাতানর ঘরো? ওই ভাবি, নিবায় না, ভাবি। আমার একটু দিলে পরে আমার ঘরো আইলে আমি দিলাইমু আবার। দেওয়া লাগতো নায় ভাবি, আমি হকলতা হুনছি। তুমি বুলে গেছলায় চুমকি ভাবির হড়ির অনো লবণ আনার লাগি। সীমায় আইয়া হকলতা আমারে কইছে, তান হড়িয়ে বুলে যে বেইজ্জত করছইন তুমারে। ওই গো ভাবি, কিতা আর করমু, কপালর দোষ, ঘরো লবণ শেষ, বেইজ্জত অইয়া আইলাম। কিন্তু ভাবি, চুমকিও তো যায় আমার ঘরো কততার লাগি। আমি তো কুনুদিন তারে বেইজ্জত তো দূরর কথা, ফিরাইয়াও তো দিছি না। তাইনর হড়ি গো বইন যে বাদ, মাততে উঠতে কয় কেউরির দরজাত বুলে যায় না। মাথা গরম করিও না, ঠান্ডা মাথায় বুঝাইলে সব জিনিসও বুঝা যায়। হুনো গো মাই, আর বুঝানির সময় অখন রইছে না। আমার মান সম্মান যা আছে সব মারি লাইছে। আগে তো মুখে মারছি, অখন আমার আত চলবো, বেটা চিনবো আমি কি জাত হড়ি। ও চাচি, আল্লাহ গো সোনা, বউর উপরে আত তুলতায় নি গো, বাদে নু মামলা খাইবায়। মামলা অইবো, কালো দেখা যাইবো। আমার যেন মান সম্মান অখন কুয়ার গো মাই, ইখান কে দেখিয়া দিতো? ঘর দরজা যদি থাকে না নি, এক গাঁওর মানুষ একজন বিপদো পড়লে একজনর ঘর যাইবো, আর একজন আইবো। না গো মাই, না, আমি কেউরে দেইও না, নেইও না। আমার অত বিপদ আপদ আয়ও না, বুঝছো নি? আর আমি বিপদো কেউরে দেখতামও চাই না। ও বেটি সীমা, এখান কথা কই গো মাই, হুনো। তুমার মারে, তুমার ভাইরে, তুমার বাপ, চাচা, আলে আলত যারা আছইন নানি, সবরে জিকা করিও, বুঝছো নি? যে জীবনে একদিন গোলাপজান চাচিরে কেউর বাড়িত দেখছইন নি, কাপ একটা লইয়া বা নুনে খসরার লাগি? অউ যেন বেটি আমার মান সম্মান খান মারের, আল্লাহ রে আল্লাহ, আমি কিতা জবাব দিমু আমার ফুয়ার গেছে, হি? কি জাতর বেটি, হি? আমারে না জানাইয়া তলে তলে কত বড় বড় ঘটনা ঘটের, অথচ আমি জানি না, আস্তা গাউয়ে জানইন। ইয়াল্লা গো চাচি, আমি আগে ইলা জানতাম না যে আমি ই খবর কইলে অত বড় ঘটনা ঘটবো। কারণ জানলে আমি আর কইলাম না নে গো। আর কিতা কইমু গো মাই তুমারে, কও চাই? তুমি তো নিজর চউখে দেখিয়া আইছো, আমার কওয়ার মতো আর কিচ্ছু আছে নি? যা গো মাই। বেটি আমার মুখ ফুরানিত লাগছে। ও বেটি, বউ দেখিও না চাই। ও না, কই গেছলা? হাছা কথাখান কইও। আমি নি, না, কইরাম ঘরর কাম কাজ শেষ তো। ও গেছলাম জানু চাচির বাড়িত একটু আটার লাগি। হুনো গো মাই, বালা করিয়া জানো তো আমি মিছা মাত পছন্দ করি না, মিছা মাতিও না, মিছা হুনতামও পারি না। হাছা করি কইলাও, তুমি কেনে গেছলায় তুমার জানু চাচির বাড়িত, কুন দরকারে গেছলায়? ও আম্মা, মিছা মাততাম কেনে গো? আমি তো মিছা মাতরাম না। কইরাম ঘরর কাম শেষ অই গেছে, ও গেছলাম জানু চাচির বাড়িত একটু আটার লাগি, আর কিচ্ছু নায়। ওগো, আটার লাগি কিতা তুমাতান বাড়িত কুনু জাগা নাই নি? চাচির বাড়ির অত লম্বা উঠান, আটবার লাগি কিতা কম জাগা নি গো? ও জানু খালার বাড়িত গেলায় নি তুমি আটাত? আর আসলে তলে কিতা? চাচিয়ে সব খবর পাইলিছইন, আর লুকাই লাভ নাই। কিতা? আম্মায় জানিলিছইন? আম্মায় আবার কিতা জানছইন? ও মা। আম্মায় কিতা জানছি না নি? ফুড়ি। দি বাপর বাড়ি মাগিয়া খাইছত যে, অতা খাইছলত রইছে। মনো করছিলাম তো তোর খাইছলত বালা অইবো। জিন্দেগানিয়ে তোর খাইছলত বালা অইতো না। মাইনষে কয় না, আমল যায় না দইলে আর খাইছলত যায় না মইলে। মরবে কে খাইছলত বদলাইতে না। দেখি কিতা? দেখ। ও মাই, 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 দেখরায় নি, তে তো এগুর কথা হাছাও আছে, হি? এ বেটি, তোর কুন আখলে, কুন আখলে গেলে হে বাড়িত মাগাত, আমার মান সম্মান মারার লাগি তুই উঠি পড়ি লাগছস, তাই না? আমি তো কইছলাম, চাচি, আপনার ফুয়ার বউ গেছে মরিচ আনাত জানু খালার বাড়ি। কিন্তু মুখটা বন্ধ কর কইছি। কিতার লাগি? তার মানে অউ বেজালটা তুই লাগাইছস না নি? আমি দেখছি, তোরে তো খুব বালা জানতাম। হি? হুন, আমি যেলান ফরর ঘরো আইছি না রে, টান পড়লে মাইনষর ঘরো যাইরাম, তুইও কিন্তু মাইনষর ঘরো যাইবে। কারণ টান পড়লে না নি, যেহেতু মাইনষর ঘরো যাইবে। অইছে গো মাই, অইছে, অইছে, অইছে। আল্লায় তোর বিচার করবা। শিল্লক দিও না, ইজ্জত মারাত লাগি গেছে, আবার শিল্লক দেরায়। ওই, আরে হাছা কথা তো আইয়া কইছে বেটিয়ে। বেটিয়ে যদি কইতো না, তো আমার ইজ্জত মারলায় না, আরো বেশি। আমি ও গাঁর ফুড়ি, তাইন তো আরেক গাঁর ফুড়ি। ও চাচি, আমি এখান কথা কই। সীমা, আমার বাড়ি থাকি চুপচাপ বাইরে যা। আমারে কিতা কইরা তুমি? আমি ফরর বাড়ি যাইতাম, তুমি ফরর বাড়ি আইয়া ফরর বেটির মান সম্মান মাররায়, ইখান দেখো না নি, হ্যাঁ? তুই যেলান মাইনষর বাড়ি বেজাল লাগাইরে না, আল্লায় তোর বাড়িত বেজাল লাগাইবো। ও সোনা মাই, ও ভাই চাও চাই, হ্যাঁ? অত বড় মিছা মাত কেমনে মাতলায় আমার লগে, হ্যাঁ? আয়া যায়া মিছা মাতা। আম্মা, আপনে তো জানইন, আপনার ফুয়া মাসুরা বাজার করিয়া দেইন। এক জেরে মরিচ ফুরাই গেছলো, অউ গেছলাম জানু চাচির বাড়িত আনার লাগি। আমি জানি, আপনারে না কইয়া গিয়া আমি ভুল করছি, কিন্তু আমি কিতা করতাম? ফুরাই গেছে, এখন আপনারে কইলে আপনে পরে রাগারাগি করবা। আর আপনার ফুয়ারে কইলাম, তাইন কইরা যে আমি বাড়িত না আইলে আমি এখন বাজারর টেকা পাঠাইমু কিলান, আর বাজার করিয়া দিমু কিলান। অতার লাগি আপনারে না কইয়া গেছি গি আম্মা। আপনে কিছু মনো করইন না যেন, ই ভুল আর কুনুদিন অইতো নায়। ভুল অই গেছে না নি? ইলাখান আর অইতো নায়। ও বেটি, দোকান ইখান কিতা 9-22 মাইল দূরই নি? তুমি আমারে কইলে আমি তো আটিয়া আটি গিয়া আনতাম পারলাম নে। অউ যে আমার মান সম্মান খান মারলায়, অউ যে সীমা ফুরি আস্তা গাউয়ে আটিয়া আটিয়া কর, আমার ইজ্জত মারের নি অখন, হ্যাঁ? আম্মা, আসলে আমি জানতাম না, তাই যে আস্তা গাউ আটিয়া আটিয়া ই ঘটনা কইবো সবরে। চাচিয়ে যেহেতু আমারে মরিচ দেইন, হেতু তো তাইরে আমি দেখলাম না। হেতু কুন ফাঁকেদি তাইন দেখিয়া গিয়া আবার আস্তা গাউ হুনানিত লাগি গেছে। আম্মা, আমি তো ইতা কিচ্ছু দেখছি না গো। অউ অলা লুকাই লুকাই তুমি আমার মান সম্মান খান মাররায়, হি? আর কার ঘরো গেছো তুমি আমারে একটু কও চাই গো মাই, কুন কুন ঘরো মাগাত গেছলায় হুনি? ও আম্মা, আমি বেশি কেউর ঘরো যাই না গো। বেশি যদি টান পড়ে, তে অউ জানু চাচির ঘরো যাই, নাইলে ফিরোজা ভাবির ঘরো যাই, আর কেউর ঘরো যাই না। ও আচ্ছা, আচ্ছা, তে তো ফিরোজা যেখান মাতিয়া গেছে, ইখান হাছাউ মাতছে, হ্যাঁ? ও আম্মা, ফিরোজা ভাবি আইছলা একজারি লবণর লাগি, দিলাইলা না কেনে? আমি তো প্রায় সময় ঠেকলে তানর ঘরো যাই, তানরে রাস্তাত পাইছলাম, মন বেজার করি আমারে কইরা, "তো তুমি তো সব সময় আও গো আমার ঘরো ইতা ইতা নেওয়ার লাগি, একজারি লবণর লাগি গেছলাম, তোমার হরিয়ে দিছে না।" কইতো না নি গো মাই, হে? কইবো তো, অবশ্যই কইবো, কওয়ার কাম তুমি করলায়। তুমি যে অত বড় গাউ মাগি, ইখান তো আমি আগে জানতাম না। অউ জানলাম। আর মাত মাতিও না, আর কুনু মাত মাতিও না। হে? দেখরায় নি? ইয়া আল্লাহ, আল্লাহ রে বা, তুমি আমারে কুন পরীক্ষাত ফালাইলা, হি? আমার মান সম্মান যা আছিল সব বেটিয়ে ধুলাসাৎ করি ফালাইছে। আমারে দুনিয়া থাকি নও আল্লাহ, এ দিন দেখার আগে আমারে তুমি বাঁচাইয়া রাখছিলায় নি, হে? দেখরায় নি বেটি কিতা করলো? ইয়াল্লা গো ভাবি, মুরুগ যে কই থাকি আইয়া উঠে টেরই পাই না। মাতিস না, ধানর মুঠ বেটাইন্তে আরবার কাটিয়া লইয়া আইয়র, ইগুন না আটাইয়া থইলে পড়ি যাইবো। সার পাতা গুন সুন্দর করি উড়ে বলি লাড়িয়া দে। সুন্দর করি তো দিছলাম, সবতা। হাছা বাতিন ওই গেছে গি, ও ভাই তোরা একটু বাদে দিমু হরাইয়া। বাতাসে টানবো নি। ও, অইবো। কিতা গো, তোমরা ভালা আছো নি? ও গো, ভালা আছি, তুমি ভালা নি? ও গো মাই, ভালা আছি। আর আও না তো আমরার বাড়ি, আখতা দূর থাকি আইলা, কুনু দরকার নি কিছু আছে? ও গো মাই, দরকারে আইছি। অউ যেন সীমা আছে না নি? অউ সীমা ফুরি গো খুব বেশি বাড়া বাড়ছে। অগুরে খেয়াল লাগানি লাগবো। কেনে গো? ঠিক কথা কইছো চাচি। ইগে যে ছাতানি ছাতার, চুমকি ভাবিরে তো আটতে বইতে বেইজ্জত করে। হেদিন আমরার বাড়ি আইয়া উঠানো এক চুপ লাগাইছে। ইগুরে যদি তুমি না এক সাইড লাগো, তো ইগু সাইড লাগতো না। খালি চুমকি না তো, আস্তা গাঁওর কুনু ঘর বাকি রাখের না তাই। এমনকি তা আমার বাড়িত গিয়া আমার লগে মাইর লাগাই দিছে। তাইর অত বড় সাহস অইছে। ঠিক কথা কইছো চাচি। ই ফুড়ি ইগু পুরা বিয়াদ্দব অই গেছে। ইগুরে যদি এক শাইস্তা না করো, তে ইগু সাইড লাগতো নায়। আমার ছোট আফার লগে তো লাগাই দিছে আইয়া হেদিন। অলা আমার ছোট আফারে দেখাত আইছইন, দামান্দর বাড়িত আইতা, তাই অনর মাঝে 30 মাত করের। ওই, ওই, আমিও চিন্তা করি দেখছি, ইগুরে ঘর গাইট লাগাইতে অইবো। আমি তাইর মা বাপরে খবর দিছি, যদি না আইন না সোনার চাল অকল, তান তানে যেন কিতা করমু, ইখান আমিও জানি। ও চাচি, মা বাপ তে কিতা করতায়? তাইরে সিস্টেমে আনাইলিবায়, আনাই একটা বিচার অইযিবো। ইদানিং একেবারে বেশি বাড়ি গেছে। বেশি বাড়ছো গো মাই তুমি। তুমি যদি মাগাত যাইতায় না, তে আইজ এ কাণ্ড কাহিনী অয় না, আস্তা গাউয়ে জানে না রে, বিচার জমায় না। হকল ঘরো একটু একটু দরকারি লাগে, বুঝছইন নি? আপনার ঘরো আমার লাগবো, আমার ঘরো আপনার লাগবো, এর লাগি মাইর লাগার তো কুনু দরকার নাই। পাঁচটা নিয়া মাতিও না মাই, পাঁচটা নিয়া মাতিও না, তোমার তানোর কারণে আমার ঘরর বউ নষ্ট অইছে, আমি সব বুঝরাম। ভাবি, দেখছইন নি? প্রতিটা সময়, প্রতিটা সময় আম্মা খালি আমারে ভুল বুঝইন। সমস্যা নাই ভাবি, অউ তো অখন সব ভুল বুঝাবুঝি সমাধান অইবো। যেহেতু বিচার একটা বইবো না নি, তখন সীমার এক দিক লাগাইয়া ছাড়বো সবাই। তাইরে দিক লাগাইতা আর না লাগাইতা কিতা, হি? তাই যেখান চকুর সামনে দেখে অখানউ তো মাতে। চাচি, চকুর সামনে আমরারও হকলতা পড়ে গো চাচি। ইলান বউত খবর আছে যে আমরা জানি, কিন্তু এর কথা হেরে, হের কথা হেরে, ইতা তো আমরা কুনুদিন কইয়া বেড়াই না। আচ্ছা গো ভাবি, তুমি কও চাই, অউ যে সীমার অত বড় একটা ঘটনা ঘটিয়া গেল কয়দিন আগে, তুমি আমি, আমরা কেউ এই বাড়ি হি বাড়ি আটিয়া আটিয়া কিতা তাইর ইতা বদনাম কইয়া আইছি নি, কও চাই, তাই যে ইতা সর্বনাশীত লাগছে। হুনো গো মাই, প্রতিটা মানষর জীবনো একটা না একটা ঘটনা ঘটে, বুঝছো নি? এটার লাগি তাইর কথা কইতে আর না কইতে কিতা? ইখান আল্লায় করছইন, আল্লার কাম, হ্যাঁ? ও, তাইর খান আল্লায় করছইন আম্মা, আর আমরার খান কিতা আল্লায় করইন না নি? আমরার তো বিপদ আপদ ঘটলে আল্লায়উ ঘটাইন। ও বেটি, ইদানিং তুমার চুপাবাজি দেখি বড় বাড়ি গেল। না চাচি, ভাবি তো ঠিকউ কইছে চাচি। তাই যদি কইয়া বেড়ায়, আমরাও তো কইয়া বেড়াইতে পারতাম। আপনে তো খালি তাইরটা দেখরা, আমরারটা একবারও চিন্তা কররা না। আচ্ছা চাচি, আমি যাইরাম, আমার দুই বাড়িরও খবর কওয়া লাগবো। কইয়া আবার জানো, আবার চাচির বাড়ি গিয়া ইখান পৌঁছাই দিতে অইবো যে আপনারা শিওর যাই। আচ্ছা গো মাই, বুঝছি, যাও, যাও। আচ্ছা ভাবি, মনো কিছু লইও না। আসসালামু আলাইকুম ভাবি। ওয়ালাইকুম সালাম। হুনো গো মাই, পরর মাত লাত মুরকর আর নিজর মাত অইলো ভাত। আমি কিতা কইতাম, আমার তো জানু খালার লগে মাত। ও খালা, তুমি নু কইলা চুমকি ভাবি আজকে তুমার বাড়িত লবণ নেওয়াত আইলে তুমি আতে নাতে ধরিয়া বেইজ্জত করি দিবায়, বাদে গোলাপজান চাচিরে খবর দিবায়। এখন আমারে কেনে সকলে ধরলা, ধরিয়া ইলা ঘুররায় রে গো, আমার নু ডর করে। জানোস না, নানি? হুন, বউত প্ল্যান করি তোরে ইনো আনানি অইছে। জানোস নি কিতার লাগি? তোর মা বাপরে খবর দিছলাম, তোর মা বাপ তো আইছইন না। এর লাগি প্ল্যান করছি, হকলটিন্তে মিলিয়া আইজ তোরে উনা দুনা দিতাম। এই, একমাত্র তোর কারণে, তোর কারণে আমরার হরি বউর ভিতরে অতখান বেজার লাগছে, নাইলে তো আমার হরিয়ে তো টেরও পাইছিল না, একমাত্র তুই। ওগো, ইনো আমার দোষ কিতা হে? আমি তো হাছা কথা কইলাম। গোলাপজান চাচিয়ে খালি গফ দেইন, গফ দেইন, তানর অত অহংকার, তাইন এর বাড়ি থাকি কিচ্ছু আনইন না, এর বাড়ি থাকি কিচ্ছু আনইন না, অথচ তানর ফুয়ার বউয়ে এর বাড়ি থাকি, এর বাড়ি থাকি মাইগা নিয়া ঘর চালাইন। এর লাগি যেন আমি ওটা কইছি, আমি তো হাছা কথা কইছি, আমি ইনো কিতা এমন অন্যায় করলাম যে তুমি তাইন সবাই মিটিং মিল এই, তোরে কিগিয়ে কইছে হাছা কথা কওয়ার লাগিয়া, হে? তুই ও বাড়ির খবর হ বাড়ি দিছস, অউ সংসারর মাইর হউ সংসারো নিছস, হে? তুই কিতা মনে করছস, তোরে আমরা এমনে ছাড়ি দিমু নি? আর তোরে কুন বেটায় বিয়া করে, ইখান কিতা দেখিয়া নিমু না নি আমরা? আর আইজ ইখান থাকি যাইতে কেমনে, অখান চিন্তা কর। আজকে দুনা না খাইয়া তুই যাইতে না ইখান থাকি। ও খালা, খালি বিয়া বিয়া করো কেনে রে গো? বিয়া দি কিতা অইতো হি? ইখানো কিতার লাগি তুমি তাইন ইলান বইছো? আমার বাপ ভাই। কিতার লাগি বইছি জানো না নি? জানো না নি কিতার লাগি বইছি, হ্যাঁ? আম্মা। নেকামি কররায়, নেকামি করখানো করিও না। তুমি অইলে দুন্দি গিলার পাত্তর, তোমার দুন্দি গিলা আমি আজকে ছাড়াইমু। ওই, অখন তুই আম্মা আম্মা করছ কিতার লাগি, হি? আগে মনো আছিল না? আমি গেছি চাচির বাড়ি, চাচি আমার অপমান করছে। চাচি তো ঠিকউ কইছইন, কিন্তু তুই কিতা করছস? তুই তো হারা গাঁওত ইখান কইয়া কইয়া বেড়াইছস। খালি কইয়া বেড়াইছস নি, তুই তো সব ঘরে ঘরে কইছস। তাই মার্কেটিং করছে না নি? আজকে তাইরে বাইরে না নি, আস্তা গাঁও আমি নিজে মার্কেটিং করমু, যে তাই সব বেটিন্তে ধরে জুতা দিয়া বেড়াইছে। তাইর কত বড় সাহস, আস্তা গাঁওর মানষে আমারে মুরব্বি মানে, তাই আমার লগে টক্কর মারতো। হিকাইমু আইজ তোমারে টক্কর মারা কারে কয়। ওগো, ইখান জানো নি? তাই ও লাগাই আমার তিনখান বিয়া ভাঙছে। আর কিলা কিলা ওতা তো সামনে পড়ি যায় না, তাই সবতা কইয়া দিলায়। দিয়া আমার বিয়াটা ভাঙ্গিল্লায়। মাইনষর বিয়া ফিরাস না নি, তুই অত বাদ। তোর বিচারর লাগিয়া তোর মা বাপও আইছইন না, তারার গেছে গেছাম। এই, চাও কিতা বেগুরে তো। ও খালা, চাচি, আপা, বুয়াই, সবাইরে আমি এখান কথা কইরাম রে গো, আল্লাহর রাস্তে মাফ করি দিলাও। ভুল তো মাইনষে করে না নি, আমি আর ইতা করবে নি? আর জীবনে করতাম না, আমি কানো ধরছি। কথা মনো থাকবো নি? আমার কথা হুনো। সত্যি করি আর কেউ সংসার কানো ধরি উঠবো।